একটা ভোট তো। জীবনে তো আপনারার গেছে কিচ্ছু চাইছি না, 23 বছর খালি আপনারারে সার্ভিস দিয়া নাটক বানাইয়া গেছি। একটা ভোট চাওয়াত আইমু আপনারার দরজায় দরজায়, আপনারা আমারে ভোট দিয়া জয়যুক্ত করবা। যেমন আমি সিলেট দক্ষিণ সুরমাত আমি নির্বাচন করতাম চাইরাম, সিলেট দক্ষিণ সুরমার আটটা ইউনিয়নর কুন রাস্তা কুন বায় গেছে না গেছে সব কিছু আমার জানা আছে, কারণ আমি অউ এলাকাত বড় অইছি, আমি কিন্তু বিদেশ থাকি আইছি না, আমি কিন্তু প্রবাসী মানুষও নায়, বা আমি ব্যবসা লইয়া ঢাকাত আছলাম, এখন সিলেট আইছি নির্বাচনর লাগি, ইলা কিচ্ছু নায়। আমি কিন্তু অউ মাঠো নাটক করি, অউ মাঠো এখন পর্যন্ত আছি এবং বাকি দিন অনউ থাকতাম, বিদেশ বাদেশ যাওয়ারও কুনু চিন্তাধারা নাই। যার কারণে আমার এই যে নাটকর যে জনপ্রিয়তা বা ভালোবাসা, এই ভালোবাসা অইলো গি আমার মেইন পুঞ্জি। আর এই ভালোবাসার পুঞ্জি দিয়া যদি আমি নির্বাচিত অই যাইতাম পারি, তাহলে আমি বাদ না বালা, কারণ এখন কিন্তু আমি মানুষর গেছে খুব বালা একজন মানুষ, কটাই মিয়া। নির্বাচিত অওয়ার বাদে দেখা যাইবো যে আসলে আমারে যেলা মানুষে দেখছে, এই মানুষ আমি, না আসলে আমার ভিতরে আরোকটা রূপ আছে। বাদ করি বালা করি 5 বছর তো আমারে, তারা যদি আমি নির্বাচিত অইতে, তারা আমারে লইয়া কিন্তু 5 বছর কাটাই লিবা। বাদ মানষরে লইয়া কাটাইতে কিচ্ছু করার নাই। কিন্তু আমি চাইমু কিতা জানো নি, যে আমার আরো কিছু, আমার ভিতরর যেটা আছে, প্রতিটা মানুষর আলাদা একটা বিষয় থাকে। আমার ভিতরর যেটা আছে, আমি চাইমু যে না, এর চাইতে বালা কিচ্ছু আছে, অগু আমি দেওয়ার। কারণ আমি কইলাম না নি, আমি কামলার ঘরর কামলা। আমি কাম করিয়া, আমার কথা অইলো গিয়া, পাবলিক আমার গেছে আইবো কেনে, আমি পাবলিকর গেছে যাইমু। একটা জিনিস আমি আপনারারে কইমু, বিশেষ করি আমার দক্ষিণ সুরমা এলাকাবাসীরে, যে আমি শিল্পী মানুষ, আমি পলিটিক্সও বুঝি না, কারণ পলিটিক্স অইলো গিয়া আরোকটা বিষয়। আমি শিল্পী মানুষ, আমার মন অন্য লাখান। আমরা আসলে সমাজরে দেওয়া শিখছি, হয়তো এখন ইউটিউবে আমরারে কিছু পয়সা দের বিধায় আমরা পয়সা, নাইলে আস্তাটা জীবন এই নাটক, নাটক, নাটক করিয়াও প্রায় এই 23 বছর কাটাই লাইছি নাটক জগতো। আর আপনারারে চাইরাম 5টা বছর আপনারারে লইয়া, দক্ষিণ সুরমা উপজেলা লইয়া। আশা করি আপনারা মনে হয় আমারে ভোট দিলে ঠগা খাইতা নায়। একবার দেখইন না, আমি তো শিল্পী মানুষ, আপনারার একটা ভোট নিমু, আপনারার তো সম্পদ নিরাম না। একটা বার যদি আপনারা ভোট দিয়া আমারে জয়যুক্ত করইন, তা আমি একটা বার সার্ভিস দিয়া দেখাইয়া যাই যে আসলে জনপ্রতিনিধি অইলে কি ধরনের মানুষরে সার্ভিস দিলে মানুষ খুশি থাকে, অকটা তা বুঝানির লাগি। আমার আসলে আর কুনু স্বার্থ সিদ্ধি কিচ্ছু নাই। আর দক্ষিণ সুরমার বাইরা যে বা যারা আছইন, আমি জানি আমারে প্রবাস থাকিয়া এবং সিলেটর বাইরা, সিলেটর বিভিন্ন এলাকা থাকিয়া আমারে যথেষ্ট মায়া করইন। আমি আপনারার গেছে একটা অনুরোধ করমু, নির্বাচন আইও, নির্বাচনর সময় আমি ফিল্ডো থাকমু, হয়তো আপনারার সামনে যাইতাম পারতাম নায়। অন্তত পক্ষে আমারে যদি আপনারা বালা পাইন, বালা মানুষ মনো করইন, যে এলাকার উন্নয়ন অইবো মনো করইন, তাহলে আপনে একটা ফোন দিয়াও আপনার আত্মীয় স্বজনরে দক্ষিণ সুরমায় যদি থাকিয়া থাকইন, তে কইবা বুলে, "কটাই মিয়ারে একটা ভোট দিলে, একটা ভোট তো।" জীবনে তো আপনারার গেছে কিচ্ছু চাইছি না, 23 বছর খালি আপনারারে সার্ভিস দিয়া নাটক বানাইয়া গেছি। একটা ভোট চাওয়াত আইমু আপনারার দরজায় দরজায়, আপনারা আমারে ভোট দিয়া জয়যুক্ত করবা। আর দেখবানে শরম পাইতা নায়, আমি শিল্পী মানুষ, আপনারার গেছে কইয়া গেলাম, আপনারা আমার লাগি দোয়া করবা, আমিও আপনারার লাগি দোয়া করমু। আসসালামু আলাইকুম।